เบื้องหลังความสำเร็จของคอนเสิร์ตน้องธิดาลาวไปช่วยงานบวช บ่คิดบ่ฝันว่าน้องจะจัดการเองได้ออกมาขนาดนี้ สบายดี FC แฟนคลับทุกๆท่านก็แล้วกัน มาพบมาพ้อกันอีกคลิปหนึ่งก็แล้วกันเด้อท่านผู้ชม ตอนนี้ก็โอ้ย 5 โมงแล้วได๋ 5 โมงแล้ว ช่วงนี้ก็มีข้อมูลข่าวสารหลายเลยแหละ ไหลเข้ามาลุดๆๆๆเลยทุกคนเอ้ย มาช่วงตอนแลง เพราะตอนเช้าๆนี่บ่ค่อยมีปานใด ตอนเช้านี่ก็ไปเฮ็ดคลิปเฮ็ดข่าวเกี่ยวกับคนสูญหาย คนจมนอกจมน้ำ บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว แล้วก็ไปติดตามเรื่องบรรดาทีมน้องๆกู้ภัยจากเมืองล่องแจ้ง ที่ข้ามมาเพิ่งบุญบารมีใต้ฮ่มโพธิ์ฮ่มไทรของผืนแผ่นดินประเทศไทย น้องเอกอะมาอยู่ที่จังหวัดนครพนม ทั้งน้องตายก็ไปอยู่กับอาจารย์ติ้งลี อยู่ที่อันน่ะกาฬสินธุ์ ท่านผู้ชม FC แฟนคลับเนาะ ทักทายสบายดีกัน คลิปนี้ก็มาเว้าเรื่องหมอลำก็แล้วกัน ผู้ใดอยากฟังเรื่องเกี่ยวกับข่าวๆทั่วไป ระหว่างกู้ภัยลาวไทยก็สามารถไปเบิ่งอีกช่องหนึ่งได้ของเจบ่าวลาวเด้อทุกคน เป็นภาษาลาว เขียนว่าข่าวเด่นข่าวดังเนาะ ก็มีหลายคนอยู่บอกว่าเป็น FC ธิดาลาวเด้อ ติดตามไปให้กำลังใจอยู่ในช่องนั้นก็หลายเลยแหละ แต่ว่าเจบ่าวลาวยังมีอีกช่องหนึ่งได้ทุกคน เป็นภาษาไทย เจคำสตอรี่ ซึ่งเป็นช่องที่สร้างขึ้นมาให้กับการใช้ชีวิตระหว่างเจบ่าวลาวกับแฟนสาวที่อยู่นครหลวงเวียงจันทน์หั้นนะ พวกเขาเป็นคนต่างจังหวัดต่างแขวง ก็เลยมาใช้ชีวิตอยู่ในเมืองใหญ่ ก็เลยอยากเฮ็ดเรื่องราวสตอรี่การหาอยู่หากินหาเงินหาคำอยู่ในเมืองใหญ่ว่ามันเป็นแนวใด ก็ให้ทุกคนไปติดตามเด้อ เป็นภาษาลาว เจคำสตอรี่ เป็นรูปผู้หญิงผู้ชายอยู่นำกันสองคนซั้นดอก ว่า เอ้า เฮ็ดไปเทื่อละเล็กละน้อย ได้เท่าใดก็เอา เพราะว่ามาตื่มใส่กัน ผู้นั้นก็หา ผู้นี้ก็หา พอได้เงินค่าน้ำมุกน้ำมันซั้นดอกว่า ท่านผู้ชม FC แฟนคลับเนาะ มาพบมาพ้อกันคลิปนี้ ดังที่หัวข้อหลักของพวกเขาได้ตั้งเอาไว้ วันที่ 4 ที่ผ่านมานี่ก็ถือว่าเป็นงานคอนเสิร์ตใหญ่สำหรับธิดาลาวกับบ้านศรีวิไล เพราะว่าห่างหายจากเวทีไปก็หลายเดือนเติบ มิดเงียบไป เฮาก็บ่ได้เห็นการเคลื่อนไหวเกี่ยวข้องกับเวทีเวเทอร์ แต่ว่าในที่สุดสิ่งที่ FC แฟนคลับรอคอยอยากให้เป็นอยากเห็นน้องธิดาลาวนั่นก็คือการขึ้นแสดงอยู่บนเวที ในที่สุดมันก็มาฮอด วันที่ 4 นั้นเฮาก็บ่ได้เห็นเบื้องลึกเบื้องหลังดอกท่านผู้ชม เฮาไปเห็นก็มีแต่พ่อภูศรีวิไลตั้งกล้องไลฟ์สดแล้ว ตอนที่น้องธิดาลาวขึ้นไปแสดง ทักทายแฟนๆ แจกความม่วนแจกความมันให้กับบรรดาพ่อๆแม่ๆผู้ที่มาชมมาเชียร์อยู่ในงานบวชมื้อนั้นท่านผู้ชม ทำอิดข้อยก็ได้ยินข่าวว่าน้องธิดาลาวสิได้ขึ้นรถฮงรถแห่ แต่ข้อยพยายามไปซอกเบิ่งแล้วคือบ่เห็นช่วงน้องธิดาลาวขึ้นรถฮงรถแห่ เห็นแต่แม่เตือน น่าจะเป็นแม่เตือนแม่ของน้องไอซ์บ่ โพสต์ลงหน่อยหนึ่ง ก็เห็นแต่ศิลปินภายในอันน่ะรถแห่เขาเจ้าเป็นผู้ขึ้นเป็นผู้แสดง แต่บ่เห็นบ้านศรีวิไลขึ้นแต่อย่างใด ก็น่าจะบ่ได้ขึ้นรถแห่เนาะ แล้วบัดนี้ตกตอนแลงมาพวกเจ้าฮู้บ่ กว่าน้องธิดาลาวจะแต่งองค์ทรงเครื่อง จะใส่ชุดลาวเก๊าผมเบี่ยงแพ แต่งหน้าแต่งตาออกมาสะสวยที่สุดในรูปแบบของธิดาลาวนั่น เบื้องหลังมันเป็นแนวใดพวกเจ้าฮู้บ่ ทีแรกข้อยก็คิดว่ามีคนแต่งให้ บ่เด้ บ่เด้ เฮาเป็นศิลปิน เว้าตามซื่อว่าเฮาเป็นศิลปินบ้านนอกคอกนา เฮาเป็นศิลปินที่บ่ได้อยู่ค่ายโด่งค่ายดังค่ายยงค่ายใหญ่ เฮาเป็นศิลปินที่ลูกบ้านนาลูกทุ่งบ้านนา เฮาอาจจะบ่มีผู้แต่งหน้าติดตามไปนำ เฮาอาจจะบ่มีผู้ติดตามดูแลความปลอดภัยอยู่ทางบนเวที นู่นนี่นั่นแหละ เพราะว่าเฮาก็เข้าใจสภาพ ในเมื่อเฮามาอยู่จุดนี้แล้ว เพราะฉะนั้นการแต่งตนแต่งโตน้องธิดาลาวส่วนใหญ่แล้วจะเฮ็ดด้วยตนเอง จะเฮ็ดด้วยตนเอง แต่ก็จะมีแม่เจี๊ยบแม่เพิ่งเป็นผู้ดูแลอยู่เนาะท่านผู้ชม แต่ว่าการแต่งนงแต่งหน้านี่คือธิดาลาวเพิ่นจะแต่งเอง อันนี้เฮาเห็นมาหลายครั้งแล้วท่านผู้ชม ก็ว่า ก็ถือว่าในวัยเพียงแต่ 12 ปี เฮ็ดได้ส่ำนี้นี่นะ เฮาเป็นศิลปินต้นทุนต่ำก็ว่าแม่น ซึ่งแตกต่างจากศิลปินที่โด่งที่ดังเด้ แตกต่างจากเอื้อยอุ๋งอิ๋ง แตกต่างจากเอื้อยอ๊ะอายจั่งซี้นะ คือเขาเจ้าเป็นศิลปินที่โด่งที่ดังอยู่ในแวดวงการหลายฟ้าหลายปี วงเขาเจ้าก็มีเป็นวงที่ต้นทุนสูงเนาะ แล้วก็ค่าโตเขาเจ้าก็สูง เขาเจ้าไปไสมาไสมีผู้แต่งนงแต่งหน้ามาซัพพอร์ตให้ตลอด แต่สำหรับน้องธิดาลาวก็ ให้อดให้เยื่อนเอาสาก่อน ตอนนี้กระแสชื่อเสียงการงานเฮายังบ่ทันโด่งบ่ทันดัง บ่ทันได้หลายเทื่อ การงานบ่ทันมีหลาย การจ้างงานก็บ่ทันจ้างได้เป็นเต็มสปีดแบบเต็มร้อย ก็ยังเป็นงานซ่วยอยู่ เพราะฉะนั้นแล้ว อดทนสู้เอา แต่งนงแต่งหน้าเสื้อผ้าหน้าผมก็ต้องได้ดูแลตนเอง รายละเอียดให้ทุกคนไปชมคลิปนี้ว่าเป็นแนวใด ท่านผู้ชม FC แฟนคลับ ไปชมพร้อมๆ กันเลย บรรยากาศหลังเวที ในค่ำคืนนี้มาฮอดหน้าเวทีแล้ว มาฮอดหน้างานแล้วจ้ะ กำลังแต่งตัว อันนี้ทีมงานกิน เอามานี่ก็ได้ค่ะแม่ อันนี้ทีมงานกินเด้เนี่ย แม่ของเขา นักร้อง นักร้องครับผม บรรยากาศหลังเวที เบิ่งไปเบิ่งมากะรู้สึกเมตตาสงสารลูกสาวธิดาลาวเนาะ กะรู้สึกเมตตาสงสาร คันคนที่โด่งที่ดังเปรี้ยงปังคับฟ้าแท้ ไปลงสถานที่ใด ไปลงสนามคอนเสิร์ตใด หากจะมีคนอยู่พื้นที่นั่น คนจังหวัดนั่นเสนอเข้ามาแต่งหน้าแต่งตาให้ได้ ทุกคนเอ้ย คันถ้าว่าดังแท้ๆ วงการหมอลำนี่มันเป็นแนวนี้ได้ เห็นหลายครั้งแล้ว เป็นต้นแม่นต้นแบบคือเอื้อยอุ๋งอิ๋งเด้อ น้องธิดาลาว เอื้อยอุ๋งอิ๋งเจ้านี่ไปไสนี่ โอ้ ตอนช่วงบูมแท้ๆ ตอนช่วงมาอยู่ปีหนึ่งน่ะ ไปจังหวัดใดคือฮ้านแต่งนงแต่งหน้า ฮ้านเสริมสวยจังหวัดนั้นเสนอตัวเข้ามาแต่งให้ฟรี จัดให้ฟรี โอ้ ผู้ใดไปเกาะกระแสของเอื้อยอุ๋งอิ๋งตอนช่วงนั้นก็คือโด่งดังเปรี้ยงปังหมดทุกฮ้านหมดทุกหม่อง ชีวิตของน้องธิดาลาวกะ ปัจจุบันนี้ก็ถือว่ากำลังเดินตามฮอยทั้งสองเอื้อยแหละ บ่ว่าจะเป็นเอื้อยอุ๋งอิ๋ง เอื้อยอ๊ะอาย กำลังเดินตามฮอยไป ช่วงนี้ก็ช่วงล้มลุกคลุกคลาน ช่วงมีแน่ ขาดแน่ เขินแน่ ก็ผสมปนเปกันไป บางหม่องบางที FC แฟนคลับเพิ่นเมตตาสงสาร เพิ่นก็จัดให้เนาะ จัดเอาอันนั้น จัดเอาอันนี้มาส่งให้ พอได้กิน พอได้ใช้ได้จ่าย แต่เรื่องการแต่งนงแต่งหน้านี่ ก็สิมีแม่เพิ่ง แม่เจี๊ยบเป็นผู้ดูแลซ่วย แต่ว่าหลักๆ ก็แล้วก็คือโตน้องธิดาลาวหั่นแหละ เป็นผู้เฮ็ดเองเลย ดังที่ทุกท่านเห็นอยู่ในคลิปผ่านไปนั่นแหละท่านผู้ชมเอ้ย เบิ่งแล้วก็เป็นตาเมตตาสงสาร ท่านผู้ชม เป็นตาอีดูสงสาร ก็หวังว่าอนาคตภายภาคหน้า ในอนาคต น้องก็จะมีชื่อเสียงโด่งดังขึ้นกว่าเก่า ก็จะมีแฟนๆ FC แฟนคลับเมตตาสงสาร ไปลงหม่องใดก็สิเสนอโตมาแต่งให้ธิดาลาว จักครั้งในชีวิตก็อยากเห็นแบบนั้นนะท่านผู้ชม FC แฟนคลับเนาะ เอ้า สำหรับคลิปนี้ก็ขอฝากฝังให้พ่อๆ แม่ๆ พี่น้องชาวลาวชาวไทย ผู้ใดเมตตาสงสารก็ฝากกดไลค์กดแชร์ ผู้ใดมีความคิดความเห็น อยากส่งข่าว อยากส่งกำลังแรงใจให้ธิดาลาว ส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี